불때하고 시골 할머니가 청국장 만드는 모습을 직접 촬영해 보이고 있습니다. 아니, 할머니가 많이 힘드시다고 합니다. 많이 힘드시죠? 많이 힘들으셔 청국장 만들기가. 전통 방법으로 만들기는 참 힘들죠? 청국장 며칠을 적어야 돼. 아, 며칠? 며칠 방에다 띄워야 돼. 아, 며칠 방에다 띄워야 돼요? 응. 그래서 시장에 갖다 파시는군요. 방에다 띄워야 돼. 아, 이게 전통적인 부엌이네요. 부엌에서 참 이런 모습은 지금은 보기 힘든데요. 응? 이렇게 청국장 띄우는 사람은 거의 없는 것 같아요. 지금 시골에서. 누구를 보여주려고. 네? 누구를. 잘 간직해서 이렇게 많은 사람한테 알려주려고. 나는 찍지만. 네, 아주. 응. 네. 굴뚝으로 연기가 이렇게 하늘로 올라가고 있습니다. 뭉게구름처럼 하늘로 올라가고, 하늘의 구름과 연기가 같은 뭉게구름처럼 올라가고 있습니다. 초겨울에 맑은 초겨울 하늘을 보여주고 있고요. 주위에서는 새소리가 들립니다. 네. 전통적인 집 모습을 보실 수 있으며, 주변에는 김장을 하려고 심어 놓은 파도 많이 있습니다. 또 할머니, 이게 뭐죠? 벽에다 걸어 놓은 게 시래기. 아, 시골에서 추수한 시래기가 벽 쪽으로 가득히 걸려 있습니다. 네. 담 안에는 까치밥을 주려고 감을 이렇게 하나 남겨놨습니다. 네. 돼지 감자도 캐다 놓으셨고요. 소쿠리에는 고추도 말리시고 계십니다. 네. 저쪽 창고 쪽에도 시래기를 많이 말리고 계신 중이고요. 네, 청국장을 담그시려고 장작도 많이 싸놨습니다. 네, 여기는 청국장을 띄우는 방이 되겠습니다. 네, 지금 청국장이 보글보글 끓어오르고 있습니다. 먹음직스럽게 생겼습니다. 장작불도 밝게 잘 타고 있고요. 활활 타고 있습니다. 전통적인 부엌의 구조와 가마솥을 보고 계십니다. 정말 정겨운 고향 모습이시죠? 네. 이렇게 오늘은 시골에서 직접 할머니께서 만드시는 청국장 만드는 모습을 여러분께 보여드렸습니다. 청국장 드시고 고향 생각 많이 하세요. 즐거운 시간 되세요.